에어컨 선택 시에 가장 고민되는 평형이에요. 지원 평수는 보통 주택이나 오피스텔에서는 전용 면적의 60%에서 70%를, 빌라나 아파트에서는 공급 면적의 50%를 면적으로 잡으시면 돼요. 만약 조금 더 정확한 에어컨 용량을 구매하고 싶다면 실사용 평수의 400을 곱한 값과 비슷한 전격 냉방 능력을 가진 에어컨을 선택하시면 되죠. 그리고 저희가 거실용과 침실용 에어컨 참조 평수를 보여드리고요. 특수한 장소들의 권장 평수도 함께 알려드리겠습니다.